봄바람 불 때 딱인 프레쉬의 로즈 페이스 마스크 봄 화장발 제대로 살리는 이 워시오프 마스크를 소개해요 봄이니까 핑크핑크한 화장도 좀 해보고 싶은데 푸석푸석 들뜬 피부화장에 속부터 건조한 느낌까지 으 극혐 하지만 저의 비장의 무기가 있으니 걱정 없어요 로즈 페이스 마스크 독특한 쿨링 젤 타입으로 펴바르면 시원한 느낌이에요 문지르면 장미잎이 스르르 녹아드는 걸 직접 눈으로 볼 수 있어요 신기하죠? 퍼석퍼석한 제 피부에 한번 발라볼게요 피부결을 따라 꼼꼼하게 발라요 진짜 장미꽃잎이 들어가서 그런지 장미향이 클래스가 남다르네요 고급진 장미향이에요 음 바르고 보니 제 얼굴에 장미꽃잎이 아니라 못생김이 묻은 것 같은 느낌인데요 미온수로 씻어내면 더 밝은 얼굴이 되어 있을 거예요 그래야만 해요 타월로 톡톡 조심스럽게 물기를 닦아내면 오 마스크팩을 씻어내니까 한층 더 밝고 촉촉한 피부가 됐어요 촉촉 수분 충전, 맑고 화사한 피부가 되고 싶다면 스칼렛처럼 로즈 마스크 하세요 다음 영상에서 만나요 다음 영상에서 만나요 다음 영상에서 만나요 다음 영상에서 만나요